އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން، މިރޭވެސް މި ބައްދަލުކޮށްލީ ޢަލީ ޢަބްދުﷲ. އަދި މިރޭގެ ޕްރޮގްރާމް ވެސް މަޢުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އަލްއުސްތާޛް މޫސާ ނިޒާރު މޫސާ އަންވަރު، އައްޝައިޚް އިބްރާހިމް އަޙްމަދު، އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް އަދި އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ހުސެން. ރޭގެ ޕްރޮގްރާމް ނިމުނުއިރު އަޅުގަނޑުމެންނަށް އޮތީ ޔޫސުފް ޢަލައިހިއްސަލާމުގެ ވާހަކައިގެ ވަރަށް ބޮޑު ބައި ކުރިއަށް ގެންދެވިފަ. އާދެ، އެ ނިމުނު ހިސާބުން ފެށިގެން މިރޭވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، ޔޫސުފްގެފާނު ޖަލުގެ އެކުވެރިންނަށް ދެންނެވި ދެންނެވުން. އޭގެ ތެރެއިން ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންނަށް މިހާރު އެނގޭ މި ރަސްގެފާނަށް ރާފޮދު އެރުވުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ މި ޔޫސުފްގެފާނު އެކުވެރިޔާ މި ސަލާމަތްވި. ދެން އޭނަ ޖަލުން ސަލާމަތްވެ، އަނެއްކާވެސް އޭނަގެ މި ވަޒީފާއަށް އެނބުރި ދިޔަ. ގޮސް މަސައްކަތް ކުރަމުން ގެންދިޔަ، ގަނޑުވަރު ތެރޭގަ އޭނަގެ ވާޖިބުތައް އަދާ ކުރަމުން ގެންދިޔަ. އޭރުގަ މި ހުންނެވި ރަސްކަލަކީ ފިރުޢައުނުގެ މި އާއިލާއަށް، އާއިލާ ޝަރު މި ދެންނެވެނީ ފިރުޢައުނުގެ ރަސްކަން މިސުރުގަ ވަރަށް ގިނަ ޒަމާންތަކަށް ދެމިގެން ދިޔަ. އެއީ މި މީލާދީ ސަނަތުގެ ކުރީގެ ތާރީޚުތަކަށް ބަލާއިރުގަ. އެހެންވީމަ، އެތައް ދަރިކޮޅަކަށް، 19 ދަރިކޮޅަކަށް ނުވަތަ ރަސްކަމަކަށް ދެމިގެން ދިޔަ ވާހަކަ ތާރީޚުގަ އޮވޭ. އެހެންނަމަވެސް މި ދަރިކޮޅުގެ މި ނުވަތަ މި ރަސްގެފާނު އެ މި ނިސްބަތް ނުވާކަން މި ޢިލްމުވެރިން އެބަ ބަޔާން ކުރައްވާ. ދެން މިތަނުގަ އެބޭފުޅުން މި ވިދާޅުވަނީ، މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްކަމަކީ، ކީރިތި ޤުރުއާނުގަ މި ވަގުތުތަކާ ބެހޭ ގޮތުން ހާދިސާތައް ބަޔާން ކުރުމުގަ މި އެކަމުގަވެސް އެ މި ފުރިހަމަ ކަމެއް އެކަން ކުރައްވާ ލެއް. އެއް މި މޫސާގެފާނާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކިއިރު ފިރުޢައުނުގެ ވާހަކަ ގެންނަވާފަ، ޔޫސުފްގެފާނުގެ ވާހަކަ އައިއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ އާދޭ މި މިސުރުގަ އުޅުނު އެހެން ދަރިކޮޅެއްގެ ވާހަކަ. އޭރުގަ މި އަންނަނީ ފިރުޢައުނުގެ ނަމުގައެއް ނޫން، މަލިކެއްގެ ނަމުގަ މި އަންނަނީ. އެހެން މި ތަފާތު މި އާޔަތުން އަންނާތީ ޢިލްމުވެރިން، ބައެއް ޢިލްމުވެރިން އެ ނުކުތާ ފާހަގަކުރައްވާފަވޭ. އެހެންވީމަ ޤުރުއާނުގެ އެ ވާހަކަތައް ބަޔާން ކުރުމުގަވެސް އެ ސީދާ ވަގުތާ ޒަމާނާ އެ ގުޅޭ ގޮތުން އެ ބަދަލުވެގެން އަންނަކަން. އެހެންވީމަ އެވެސް ޤުރުއާނުގެ އޮތް އިޢުޖާޒެއް ކަމަށް އަސްލުގަ ކީރިތި ޤުރުއާނުގަ. އެހެން އެ އަޅުގަނޑުމެންނަށް ތަނުގަ ފާހަގަކޮށްލެވޭނެ ނުކުތާއެއް ހަގީގަތުގަ. މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ޢިލްމުވެރިން ތިގޮތަށް އެކަން ފާހަގަކުރެއްވުމުގެ ބޭނުންފުޅަކީ، މި ތި ވިދާޅުވި ދުވަސްވަރު މިސްރުގަ ހުންނެވި ރަސްކަލަކު ނުވަތަ ޢަޒީޒަކު، އެ ބޭފުޅަކީ ފިރުޢައުނުގެ މާ ތިމާގެ ބައެއް ކަމަށް މީހުނަށް އެ ނަމުގެ ގޮތުން ހީވެދާނެތީތޯ ނޫނީ ކޮބައިތޯ އޭގެ، މޫސާ އަންވަރު؟ އަދި އެއަށް ބަލާލާއިރު މިހާރު މި ހަގީގަތު މޫސާ ނިޒާރު ވިދާޅުވިހެން ފުރަތަމަ މިސްރުގެ ރަސްކަމުގެ ދައުރަށް އަޅުގަނޑުމެން ބަލާލާ ފުރަތަމަ އެމީހުން ރަސްކަން ކޮށްފަ އޮތީ މަލިކުގެ ނަމުގަ. ދެން އޭގެ ފަހުން ގާތްގަނޑަކަށް މި 12 ވަނަ ދަރިކޮޅުން ފެށިގެން ވެރިކަން މި ބަދަލުވީ، އެ ވެރިކަން މި އަންނަނީ ފިރުޢައުނުގެ ނަމުގަ އަންނަ ކޮންމެ މީހަކަށް. ދެން އެކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ތާރީޚު އަޅުގަނޑުމެން ދިރާސާ ކުރާއިރު މި މިސްރުގަ މި އޮންނާނެ މަޝްހޫރު ޙަޖަރު ރަޝީދު ކިޔާ އެއްޗެއް އިނގޭތޯ. މި ޙަޖަރު ރަޝީދުގެ އެ ހުރި ލިޔުންތައް ހިރޮގްރަފީއާ ދިމޮކްރާސީއާ ކިޔާ ލިޔުންތަކެއް ހުންނަ ދެ ވައްތަރުގެ ދެ ލިޔުމެއް. އެ ލިޔުން މި ކީ ޝަމިލިޔޯން ކިޔާ މީހެއް އިނގޭތޯ. އޭނަ ލިޔަމުން ކިޔަމުންދިޔައިރު އޭނަ މި ފެނުނީ އެ ޒަމާނުގެ ރަސްރަސްކަލުންނަށް މި ކިޔަނީ މަލިކުކަން. ދެން އެހެންމަ އޭގެން ހަގީގަތު މޫސާ ނިޒާރު ވިދާޅުވިހެން އެ ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވަނީ މާ ކުރީ ޒަމާނުވެސް ކީރިތި ޤުރުއާނުގަ ހުރި ޢިލްމީ ލަފްޒުތައް ނުވަތަ މުޢުޖިޒާތެއްކަން އެއީ. މާ ކުރީގެ ރަސްކަލެއްގެ ވާހަކަ ޤުރުއާނުގަ ގެންނަވާފަ އިންއިރުވެސް އެ ޒަމާނުގެ އެއީ ރަސްކަލެއް، މަލިކެއްކަން އޮތީ އެ މީހުން ބޭނުންކުރީ. އެހެންމަ ޤުރުއާނުގަވެސް މަލިކުގެ ނަމުގަ އެ ރަސްކަލުފާނު ސިފަކޮށްފަ އޮތީ. އެއީ ހަގީގަތުގަ އެ މޫސާ ނިޒާރު ވިދާޅުވަން އުޅުއްވާ އެއްޗަކީ. ސާފުވެއްޖެ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އެހެން މިހާރު އަޅުގަނޑުމެންނަށް ވާހަކަ މި ދެކެވެމުން ދަނީ މީގެ އެއް ހާލަތުން އަނެއް ހާލަތަށް ބަދަލުވެގެންދާ ހިސާބެއްގެ ވާހަކަ. އޭގެ މާނަޔަކީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ހާލަތު ވެސް ހަގީގަތުގަ ބަދަލުވުމަކަށް އަންނަ ހާލަތަކަށޭ މި ބަދަލުވަނީ. އެއީ ވަރަށް ދަތި ހާލުން ތަންކޮޅެއް އެހެން ހާލަތަކާ ދިމާޔަށް ދާކަހަލަ ހިސާބަކަށް އަޅުގަނޑުމެންނަށް މި އަންނަނީ. ނޫންނަމަ މި އަޅުވެތިކަމުގެ ދަރަޖައަކުން އަދި އެއަށްވުރެ ތަންކޮޅެއް ތަރައްގީ ހިސާބަކަށް ބަދަލުވުމުގެ ނޫންނަމަ ބާރުވެރި ނޫންނަމަ މި ޖާހު ވެސް ލިބޭ، ޢިއްޒަތެއް ލިބޭ ކަހަލަ ހިސާބަކަށް ދިޔުމުގެ ވާހަކަޔަކާ އެކީގަ އަދި ހަމަ އެގޮތަށް މި ނުފޫޒު ހުރި ބައެއް ފަރާތްތަކާ އެ ނުފޫޒުތައް ހިންގާ ތަންތަނުގެ ވާހަކަޔާ އެއްކޮށް ދެކެވޭ ދިމާޔަކަށް އަޅުގަނޑުމެންގެ ވާހަކަ މި ބަދަލުވަނީ. މި ވާހަކަ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ ދެއްވާ ވަޙީ ކުރައްވާފަ އޮންނަނީ، وقال الملك إني أرى سبع بقرات سمان يأكلهن سبع عجاف وسبع سنبلات خضر وسبع سنبلات خضر وأخر يابسات يا أيها الملأ أفتوني في رؤياي إن كنتم للرؤيا تعبرون. ރަސްގެފާނު އޭނާގެ އަރިސް މީހުންގެ ގާތުގަ ބުންޏޭ، ތިމަންނާއަށް ހުވަފެނުގަ ފަލަ ހަތް ގެރި ފެނިއްޖޭ. ފެނުނީ ހިކި ހަތް ގެރި، އެ ގެރިތައް ކަނިކޮށްނެ. ރޯ ހަތް ކުރާ، ހިކި ހަތް ކުރާ ފެނުނެ. އޭ ކުރިއަށް ތިބި މީހުންނޭ، ތިޔަބައިމީހުން މި ހުވަފެނުގެ މާނަ ކިޔާދޭ ބަޔަކުކަމުގަ ވަނީނަމަ، ތިމަންނާގެ ހުވަފެން އޮޅުން ފިލުވާ ދޭށޭ. އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް މިހާރު މި ވާހަކައެއް މި އަންނަނީ މި ގަނޑުވަރު ތެރޭގަ ރަސްގެފާނު، އެ ރަސްގެފާނުގެ ހާޝިޔާގަ ނޫންނަމަ އަރިސް ބޭކަލުންނަށް މި އެ ކިޔާދެއްވަނީ ރަސްގެފާނަށް ފެނުނު ހުވަފެނެއްގެ ވާހަކަ. ދެން ހަމަ އެއާއެކީގަ ހުވަފެން ކިޔާދިނުމަށްފަހުގަ މި އެދެނީ މި ހުވަފެން ތަޢުބީރުކޮށްދޭށޭ ތިމަންނޭ. ދެން މިކަހަލަ ވަގުތުގަ ހަގީގަތުގަ މި އަރިސް މީހުންނަކީ މި ދެވައްތަރަކަށް އުޅޭ ބަޔެއް. އެ ދެވައްތަރެކޭ މި ބުނަނީ ނެތް ވާހަކަތައް ވެސް ކިޔާދޭނެ. އެކަންކަން ވެސް ވޭ ހަގީގަތުގަ. އެހެންވީމަ، މި މުސްތަޝާރުންގެ ގޮތުގަ ތިބި މީހުންނާ، ކާހިނުންގެ ގޮތުގަ ތިބި މީހުންނާ، މި މީހުން މި ތަފްސީރު ކުރުމަށް ހަގީގަތުގަ ނުކުޅެދޭ ހާލުގަ ވެސް، އެ މީހުން އެ މަސައްކަތް ކުރިކަމަށް މި އަޅުގަނޑުމެންނަށް މި ވާހަކަތަކުން ޢިލްމުވެރިންގެ ބަޔާންތަކުން މި އެނގެނީ. އެހެންވީމަ، އެމީހުން ބޭނުންވީ، ފަހަރެއްގަ އެމީހުން އެނގުނު ކަމުގަ ވިޔަސް، މި ރަސްގެފާނަށް މި މީހުން މި ކޮށްދޭ ތަފްސީރު ރަނގަޅު ވެގެން، ހުވަފެނުގެ ތަޢުބީރު ރަނގަޅު ވެގެން، އެހެން ގޮތެއް ވެދާނެ ކަމަށް ބިރުން އޮޅުވާލަން ކަމަށް ވެސް ވެދާނެ. އެހެންވެ މީގެ ވަރަށް ގިނަ ގޮތްގޮތަށް އެބަ މި ފެނޭ. މި ދުނިޔެއަކީ ވަރަށް އެހެން ކަހަލަ ތަނެއް. އެއީ ދުނިޔޭގަ އަބަދުވެސް ބޭނުންވާނެ މި ތަފާތު ސިފަސިފައިގަ މި އުކުޅުތައް ބޭނުންކުރަން. އެ އުކުޅުތަކުގެ ތެރެއިން އެމީހަކު ބޭނުންވާ މަޤްޞަދަކާ ދިމާއަށް ދިޔުމަށް ބޭނުންވާނެ ކަން އަޅުގަނޑުމެންނަށް އިންސާނީ ޙަޔާތުން އެބަ ދައްކާދޭ. އެހެންވީމަ ރަސްގެފާނުގެ އަރިސް މީހުން ވެސް ބޭނުންވާނެ މި ހީލަތެއް ހަދާލަން. އަދި މި ޒަމާނުގެ އަޅުގަނޑުމެންނަށް މި ފެންނަ މި ކަހަލަ މަތިއޮމާންކޮށްލުމެއް ވެސް ގެންގުޅެން ބޭނުންވާނެ ހަގީގަތުގަ. އެހެންވީމަ، މިކަހަލަ ގޮތްތަކަކީ އިންސާނީ ޙަޔާތުން ފެންނަ ކަމަކަށް ވާތީ، މިމީހުން އޭގަ މި ހުވަފެނުގަ ރަސްގެފާނަށް ފެނުނު ވާހަކަ ސީދާ ބުނަން ނުކެރިގެން ބިރުން އެހެން ގޮތެއް ހެދީ ކަމަށް ވެސް ވެދާނެޔޭ. އެހެންވީމަ، މިމީހުން އެބަ ތަފްސީރެއް ކޮށްދޭ އެއީކީ ނުވަތަ ތަޢުބީރެއް އެބަ ކޮށްދޭ މި ހުވަފެނުގެ އެއީކީ ރަނގަޅު ތަޢުބީރަކަށް ހަގީގަތުގަ ނުވިޔޭ. އެހެންވީމަ، ދެން ބޭނުންވެއްޖެ ރަސްގެފާނު ނުވަތަ ރަސްގެފާނު ބޭނުންފުޅުވެވަޑައިގަންނަވަނީ ދެން އެހެން ހިސާބަކުން އެހެން މީހަކު ހޯދައިގެން ވިޔަސް މީގެ ރަނގަޅު މި ތަޢުބީރެއް، ރަނގަޅު ތަޢުބީރެއް ލިބޭނެ ގޮތެއް ބަލާށޭ. ރަސްގެފާނަށް ވެސް މި އިޙްސާސް ކުރެވެނީ މި އަރިހުގަ މިތިބަ ޙާޝިޔާއިން ގޮތުގަ މި އަރިސް ބޭކަލުން ގޮތުގަ މިތިބަ މީހުން މި ކިޔާދޭ މި ހުވަފެނުގެ ތަޢުބީރަކީ މި ރަނގަޅު ތަޢުބީރެއް ނޫނޭ. މީގެ ތަޢުބީރެއް އަހަރެން ހޯދަން އެބަ ޖެހެޔޭ ކޮންމެސް ގޮތަކުން. އެ ތަޢުބީރު ހޯދޭނެ ތަނެއް ހަގީގަތުގަ އެއީ ދެން ވާނެ ގޮތަކީ މި އަރިސް މީހުން ނޫން އެހެން ބަޔަކު ހޯދައިގެންނޭ ދެން ވާން އޮތީ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މި ވަނީ. މިހެން ވާންޖެހޭ ސަބަބަކީ ހަގީގަތުގަ މި އަރިސް މީހުން މިތިބެނީ އާދަޔަކަށް ވެފައޭ ރަސްގެފާނު އުފާފުޅުވާ ކަހަލަ ވާހަކަ ދައްކަދޭން އަބަދުވެސް. އެމީހުން އަބަދުވެސް ބޭނުންވޭ ރަސްގެފާނު ހިތްހަމަ ޖައްސާދޭން. އެހެންވީމަ، އެމީހުން ބުނިކަމަށް މި ވަނީ ރަސްގެފާނުގެ އަރިސް މީހުން މި ރަސްގެފާނަށް ވިސްނާދީ މި ހުވަފެނުގެ ތަޢުބީރުގަ ބުނިކަމަށް ވަނީ ތީ މި ތަފާތު ހުވަފެންތަކެކޭ ތި އުޅެނީ. އެންމެ ހުވަފެނެއް ނޫނޭ ތީކީ. އެތައް ބައިވަރު ހުވަފެން ފުންޏެއް ފެނިގެންނޭ ތި އުޅެނީ. އެހެންވީމަ މި ހުވަފެންތަކުގަ ތި ދައްކާ ވާހަކައެއް އަދި ހަމައެއް ނުޖެހޭ. އެތައް ވާހަކައެކޭ ތީގެ ތެރޭގަ ތި އުޅެނީ. އެ ވާހަކަތައް ތިޔަކުން އެއްވެސް ތަޢުބީރެއް އަހަރުމެން މި ބަލާފިޔަކަށް ނެތޭ ކުރެވޭކަށް. ތީ ހުވަފެން ފުންޏެކޭ. ޢަބްދުލް. އާދެ، އިބްރާހީމް ވާހަކަ ދައްކަމުން އެ ދިޔައީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ވިސްނާލާފި ކަމަށް ވަނީވިއްޔާ، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އިންސާނުންގެ ތެރޭގަ ނޭނގޭ ކަންތައް އެއީ އެނގޭ ކަންތަކަށް، އެނގޭ ކަންތައް ނޭނގޭ ކަންތަކަށް ވެސް ހަދާގެން އުޅޭ. އެގޮތުން މިބައި މީހުން ވެސް އެ ރުއްސުމުގެ ގޮތުން ކަމަށް ވެދާނެ އެހެން މީހުންނަށް އެނގޭ އެއްޗެއް ވެސް ފޮރުވި. ނުވަތަ އެމީހުން އެ ހުވަފެނެއްގެ ތަޢުބީރު އަޑުއެހުމުން އެމީހުންނާ ދޭތެރޭ ރަސްގެފާނު ރުޅިވެދާނެތީ ކަމަށް. އެހެންނަމަވެސް ހަގީގަތުގަ ރަސްގެފާނު ކޮންމެއަކަސް މި ވާހަކަތަކުގެ މައްޗަށް ހިތްހަމައެއް ނުޖެހުނު. އެހެންވީމަ ރަސްގެފާނު ބޭނުންވި އެއަށްވުރެން ރަނގަޅު ގޮތެއް ހޯދަން. އެ ހިތްހަމަ ނުޖެހިގެން އެމީހުން މި ދިން ޖަވާބު އެ ރަސްގެފާނަށް މާ ހަމަޖެހޭ ޖަވާބަކަށް ނުވި. އެމީހުން ބުނަމުން ދިޔައީ، قالوا أضغاث أحلام وما نحن بتأويل الأحلام بعالمين. ތީ ބޭކާރު ހުވަފެނެކޭ ތީ. ތިމަންމީހުންނަކަށް ނޭނގޭ ގޮތަކަސް ތި ހުވަފެން ތަޢުބީރު ކުރާކަށް. މިހެން ދެންނެވުމުން ރަސްގެފާނު ހިތްހަމަ ނުޖެހުނު. މި ވާހަކަތައް އަޑުއަހަމުން ގެންދިޔައީ ކާކު؟ އޭނަ ޖަލުން ނިކުތް ކުއްޖާ އަޑުއަހަމުން ގެންދިޔައީ. އޭނަ ހުރެފަ ކުއްލިއަކަށް މި ހަނދާންވީ، ހާ، މި އެއްކަލަ ޔޫސުފް ޢަލައިހިއްސަލާމް ތިމަންނޭ ދެންނެވިއޭ ޖަލުން ސަލާމަތްވި ދުވަހު ރަސްގެފާނުގެ ކާރީގަ ތިމަންގެ ވާހަކަ ދައްކާށޭ، މިއޮތީ ފުރުސަތެއް ލިބިފައޭ. ދެން މީނަ ރަސްގެފާނު މި ދަންނަވަނީ ރަސްގެފާނޭ، ތިމަންނަ ތި ހުވަފެނުގެ ތަޢުބީރު ނުވަތަ ހުވަފެނުގެ މާނަ ކިޔާދީފާނަމޭ. ތިމަންނަ ފޮނުވާށޭ ޖަލަށް. ދެން އެމީހަކު ނުވަތަ އެ ޒުވާނަކު ގޮސް ޔޫސުފްގެފާނަށް މި ދަންނަވަނީ، يوسف أيها الصديق أفتنا في سبع بقرات سمان يأكلهن سبع عجاف وسبع سنبلات خضر وأخر يابسات لعلي أرجع إلى الناس لعلهم يعلمون. ޙަޤީޤަތުގަ މިއާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނާލާ އިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް މެދުވެރި ކުރައްވަން ވެއްޖިއްޔާ، އެއަކަށް ހުރަސް އެޅޭނެ އެއްވެސް މީހަކު ނޯންނާނެ. ރަސްގެފާނުގެ އަރިހުގަ އެތިބީ ރަސްގެފާނު އެންމެ އިތުބާރު ކުރާ ޢިލްމުވެރިން. އެ ޢިލްމުވެރިން ޙަޤީޤަތުގަ ރަސްގެފާނަށް ފެނުނު ކުޑަކުޑަ ހުވަފެނެއް މާނަ ކުރުމުގަ ނުވަތަ ތަޢުބީރު ކުރުމުގަ ނުކުޅެދިގެންވީ. ނުކުޅެދިގެން ވުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މާތް ނަބިއްޔާ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އަރިހަށް މީހަކު ގޮސް މި ދަންނަވަނީ މާތް މަނިކުފާނު ރަސްގެފާނަށް މިކަހަލަ ހުވަފެނެއް ފެނިއްޖެ. އޭގެ ތަޢުބީރު ކޮށްދެއްވަ ބައްލަވާށޭ. ޔޫސުފް ޢަލައިހިއްސަލާމް އެ ވާހަކަ ވީ، ޔޫސުފްގެފާނަށް އެ ދެންނެވުނު ވާހަކަ ވެގެން ދިޔައީ، ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލުން ސަލާމަތް ވުމަށް ﷲ މެދުވެރި ކުރެއްވި ސަބަބަކަށް. މޫސާ ނިޒާރު. އާދެ، މި ވާހަކައިގަ އަޅުގަނޑުމެން މިހާރު މި ފާހަގަކުރާ ނުކުތާއަށް ވިސްނާލާއިރުގަ، ހުވަފެނެއްގެ ވާހަކަ އަނެއްކާވެސް މި ދެކެވެނީ. ޔޫސުފްގެފާނުގެ ވާހަކައެއް އަޅުގަނޑުމެން މި ބަލަމުން ދާއިރުގަ، ހުވަފެނުގެ ވާހަކަ މި ވަރަށް ގިނަ އަޑުއިވިފައި ވާހަކައެއް. ހުވަފެން ތަޢުބީރު ކުރާ ވާހަކަ، ހުވަފެން ފެނިގެން އޭގަ އެ ހަގީގަތް ހޯދަން އެކަމުގެ މި އެކަން ވާނެ ގޮތާ ބެހޭ ގޮތުން، އެކަން މާ ބެހޭ ޢިލްމު ލިބިފައިވާ މީހުން ކައިރި ގޮސް އެކަން ކުރާ ވާހަކަ އަޅުގަނޑުމެން އަޑުއިވިއްޖެ. އާދެ، މި ވާހަކައެއް ބަލާއިރުގަ މިއިން ދޭހަވަން އުޅޭ އެއްޗަކީ ނުވަތަ މިއިން އަޅުގަނޑުމެން އެނގެން މި އުޅޭ އެއްޗަކީ، އެ ޒަމާނަކީ ހުވަފެން ތަޢުބީރު ކުރުމުގެ ޢިލްމު ގިނަ ބަޔަކަށް ލިބިފައިވާ، އަދި އޭގަ އެ ޢިލްމު ލިބިފައިވާ ބަޔަކީ ޤަދަރުވެރި ބައެއްކަން އެ މުޖުތަމަޢުތައް ޤަބޫލުކުރާ ބައެއް ދިރިއުޅުނު ތަނެކޭ. އެހެންވީމަ، އެފަދަ މުޖުތަމަޢެއްގަ ޔޫސުފްގެފާނަށް މިފަދަ ޤާބިލްކަމެއް، ކުޅަދާނަކަމެއް ދެއްވުން މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކުތާއެއް. އަޅުގަނޑުމެން އެކިއެކި ރަސޫލުންނާ އެކިއެކި ނަބީ ބޭކަލުންގެ ވާހަކަތައް ކީރިތި ޤުރުއާނާ އަދިވެސް އެ ރަސޫލާގެ ޙަދީޘްފުޅުތަކާ މި ހުރިހާ މަޞްދަރުތަކުން އަޅުގަނޑުމެން ކިޔަމަން ދާއިރުގަސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ. ކޮންމެ ނަބިއްޔަކަށްވެސް، ކޮންމެ ރަސޫލަކަށްވެސް އެކަލޭގެފާނު ވަޑައިގެން ހުންނެވި ދުވަސްވަރެއްގަ އެ ހިނގާ ކަމަކާ ގުޅޭ ޢިލްމު ދެއްވާ. އެއީ އަޅުގަނޑުމެން އެއީ މި ކިޔަނީ އެއަށް މުޢުޖިޒާތޭ ވެސް އެބަ ކިޔާ. އެ ޢިލްމު ދެއްވާ އޭރެއްގަ އެ ތިބޭ އެކަމަށް އެންމެ ޤާބިލް މީހުންނަށް ޗެލެންޖް ކުރެވޭނެ ފުރުޞަތު އެބަ ދެއްވާ. އެހެންވީމަ ޔޫސުފްގެފާނުގެ މި ވާހަކައިން އަޅުގަނޑުމެން އަންނައިރުވެސް މިތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެންމެ ފުރަތަމަ އެކަލޭގެފާނަށް ވަރަށް ތުއްޕުޅުއިރުގަ ހުވަފެނެއް ފެނިވަޑައިގެންނެވި. އެއަށްފަހުގަ އެކަލޭގެފާނަށް ޖަލުން ބައްދަލުވެވަޑައިގެންނެވި ދެ އެކުވެރިންނަށް ހުވަފެނެއް ފެނިވަޑައިގެންނެވި. އަނެއްކާ މިހާރު މި އަންނަނީ އެހެން ހިސާބަކަށް. މިތަނުން އަޅުގަނޑުމެން ވާގޮތަކީ، ﷲ ގެ އިރާދަފުޅާ މިންވަރުފުޅުން ޔޫސުފްގެފާނު ޖަލުން ސަލާމަތް ވެ، އަނެއްކާވެސް އެކަލޭގެފާނަށް އެ ނިކަމެތިކަމުން ސަލާމަތްވެ، ޤަދަރުވެރި ޢިއްޒަތްތެރި މަޤާމަކާ ހަމަޔަށް ނުވަތަ ހިސާބަކަށް ދެވުމަށް ﷲ މެދުވެރިކުރައްވާ ސަބަބެއް ގޮތުގަ މި އަންނަނީ. އެ މުޅި ޤައުމުގަ އެތިބީ އެންމެ މި ކަމަށް މި ދާއިރާގަ ނުވަތަ މި މައިދާނުގަ ފުންނާބު އުސް އެންމެ ކުރިއަރާފާ މީހުން. ޢިލްމުވެރިން ދެންނެވިދާނެ އަޅުގަނޑުމެންނަށް. އަދި ހުވަފެން ތަޢުބީރު ކުރުމާ، ހުވަފެނުގެ ޙަޤީޤަތް ކިޔާދިނުމާ، މިކަންކަން ކުރުމަށް. އެހެންނަމަވެސް އެ ހުވަފެނުގެ ތަޢުބީރު ކުރުމަށް އެމީހުން ނުކުޅެދިގެން ދިޔަ. ދެންމެ ޝޭޚް ޢަބްދުލް ޢަޒީޒް އިޝާރާތް ކުރެއްވި ފަދައިން. ﷲ ޔޫސުފުގެފާނަށް އަނެއްކާވެސް މި ދެއްވަނީ ފުރުޞަތު، އާދެ، މި މީހުންނަށް ޗެލެންޖުކޮށް، އެ ހުވަފެނުގެ އަސްލު ތަޢުބީރު ރަސްގެފާނަށް ދަންނަވާ، އޭގެ ސަބަބުން އެކަލޭގެފާނު ސަލާމަތް ވެވޭނެ ގޮތެއް. އެހެން މިތަނުގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ނުކުތާއަކީ، މީ ޔޫސުފުގެފާނު ގައުމުގެ މީހުންނަށް ލިބިފައިވާ ޢިލްމު އެކަލޭގެފާނަށް ﷲ އިތުރަށް ދެއްވުމާ، އެ ޢިލްމުގެ ސަބަބުން އެކަލޭގެފާނަށް މި އުނދަގުލުން ސަލާމަތްވާން މެދުވެރިކުރެއްވި ސަބަބެއް. މިއަށް އަޅުގަނޑުމެން އެކަލޭގެފާނަށް ﷲ ދެއްވި މުޢުޖިޒާތެއް ގޮތުގަ މިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މޫސާ އަންވަރު. އާދެ، މި ދެންމެ މި އަޅުގަނޑުމެންނަށް މި އިވިގެންދިޔަ އާޔަތުގަ އަޅުގަނޑު ހަމައެކަނި މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޖަލުގެ އެކުވެރިޔާ ޔޫސުފުގެފާނު އަރިހަށް ވަޑައިގެން ވިދާޅުވަނީ، يوسف أيها الصديق. އަދި މީ ހަމައެކަނި އަޅުގަނޑުގެ މި ނުކްތާއަކީ އެއީ، މި ނުކްތާ އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަކީ އެކަލޭފާނު ޖަލަށް މި ލެވުނީ ކުށްވެރިއެއްގެ ގޮތުގަ. މާނައަކީ ބޮޑު ތުހުމަތުތަކެއް އަޅުވާފަ އެކަލޭފާނު ޖަލަށް މި ލެވުނީ. އެހެނަސް މިތަނުގަ އެކަލޭފާނު މި އެކުވެރިން އެ ޖަލުގަ ތިބި މީހުން އެބަ ގަބޫލުކުރޭ އެކަލޭފާނަކީ ބަރީއަ މީހެއްކަން، އެއްވެސް ކަހަލަ ކުށެއް ނެތް ބޭކަލެއްކަން. އެހެންކަމުން އެމީހުން ނުވަތަ އޭނަ ޖަލަށް އައިސް ޔޫސުފުގެފާނާ މުޚާޠަބު ވަނީ އޭ ތެދުވެރިޔާއޭ، ތެދުވެރި ޔޫސުފުގެފާނޭ. ދެން މޫސާ ނިޒާރު ދެންމެ ވިދާޅުވިހެން ހަގީގަތުގަ މިތަނުގަ އަޅުގަނޑުމެންނަށް މި އަންނަނީ މި ދަތި ހާލުން ތަނަވަސް ހާލަތަކަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔޫސުފުގެފާނު ބަދަލު ކުރައްވަނީ ނުވަތަ ނަޤުލު ކުރައްވަނީ. ދެން މި ހުވަފެނަށް އަޅުގަނޑު ބަލާލާ ޔޫސުފުގެފާނު އެއްގޮތަކަސް އެކަލޭފާނު ހުވަފެންފުޅުގެ ތަފްސީރު ކިޔާ ދެއްވުން އެއީ ޖަލުން ސަލާމަތްވުމުގެ ސަބަބެއްކަމުގަ ޝަރުތެއް ނުކުރައްވާ. އޭގެ ބަދަލުގަ އެކަލޭފާނު ވިދާޅުވަނީ، ކަލޭ ގޮސް، ކަލޭގެ ރަސްގެފާނުގެ އަރިހު ދަންނަވާށޭ، ތިމަން ކަލޭފާނުގެ ވާހަކަ، ނުވަތަ އެ އަންހެނުންތަކުގެ ވާހަކަ. ކޮން ހައްގަކުންތޯ ތިމަން ކަލޭފާނު ޖަލަށް މި ލެވުނީ؟ ކޮބާތޯ ތިމަން ކަލޭފާނުގެ ކުށަކީ؟ އެ ކަންތައްތައް ތަޙްޤީޤު ކޮށްދެއްވާށޭ ވިދާޅުވެ އެކަލޭފާނު އޭނަ ވިދާޅުވެ ދެއްވަނީ. އެއްވެސް ހާލެއްގަ ތިމަންނަ ކަލެއަށް ތި ހުވަފެނުގެ ތަފްސީރު ކިޔާދޭނީ ތިމަންނަ ޖަލުން ދޫކޮށްލީމައޭ، މިހެން އެކަލޭފާނު ވިދާޅެއް ނުވޭ. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު، ދެން ޔޫސުފުގެފާނުގެ މައްސަލަ ރަސްގެފާނުގެ ދަރުބާރަށް މި ހުށަހެޅެނީ، އަންހެނުންތައް ގެންނަނީ، އަންހެނުންތައް ގެނެސްގެން އެމީހުންނަށް ސުވާލު ކުރަނީ، ކަލޭމެން ޔޫސުފުގެފާނާ މެދު ބުނަނީ ކީކޭ ހެއްޔޭ؟ އެމީހުން ދަންނަވަނީ ތިމަންމެންނަށް އެނގޭ ގޮތުގަ އެކަލޭފާނަކީ އެއްވެސް ކަހަލަ ކުށެއް ނެތް ބަރީއަ ބޭކަލެކޭ. މި ޒުލޭޚާ އެބަ ވިދާޅުވޭ ކަނޑައެޅިގެން އެކަމަނާއޭ އެކަލޭފާނުގެ ފަހަތުން ދުވެ ވަޑައިގަތީ އެކަލޭފާނުގެ އިއްޒަތަށް އަބުރަށް އަރާގަތުމަށްޓަކާ. އެހެންވީމަ ތިމަންނަމެން އެނގޭ އެކަލޭފާނަކީ ބަރީއަ ބޭކަލެއްކަން. ދެން ޔޫސުފުގެފާނު ރަސްގެފާނަށް ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅުގެ ތަފްސީރު ކިޔާދެއްވަނީ. ޝޭޚް އިބްރާހިމް އަޙްމަދު. އާދެ، މިހާރު މި އަޅުގަނޑުމެންނަށް މި މޫސާ އަންވަރު ދެންމެ އެ އަންގަވާދެއްވި ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލުގަ ހުންނަވަނިކޮށް، އެކަލޭގެފާނަށް މި ސުވާލެއް ހުށަހެޅުމަށް ދިޔަ މީހަކު އެކަލޭގެފާނަށް މުޚާޠަބު ކުރި ގޮތުގެ ވާހަކަ. އެއީ يوسف أيها الصديق އެގޮތަށް މުޚާޠަބު ކުރުން. ދެން ރަސްގެފާނަށް ފެންފޮދު އަރުވާ މީހާ މި ހުވަފެން ތަޢުބީރު ކުރުމުގަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ކުޅަދާނަކަން އެނގިފަ ވާތީ، އަދި އޭނާ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ތެދުވެރިކަން ވަރަށް ރަނގަޅަށް މި އެނގިފަ ވާތީވެ، ދެން މި ހުވަފެން ތަޢުބީރު ކުރުމަށް ރަސްގެފާނު ބޭނުންފުޅުވާ ވާހަކަ މިތާގަ ބަޔާންކޮށްދިނުމަށްޓަކާ މީނަ މިދަނީ. އޭނަ އެދެނީ، އޭނަ އަޅުގަނޑުމެންނަށް ކުރިން އެނގުނު ޖަލަށް ފޮނުވާ ދިނުމަށް އަދި ތެދު ޚަބަރު އޭނަ އެތަނުން ގެނެސްދޭނެކަން. ރަސްގެފާނުގެ އަމުރަށް ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އަރިހަށް މީނަ ގޮސް، ރަސްގެފާނަށް ފެނިވަޑައިގެންފައިވާ ކަންތައްތައް މި ބަޔާން ކޮށްދެނީ މިތާގަ. މި އެހިސާބުން ޔޫސުފް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، މި ޤައުމަށް ކުރިމަތިވެފައިވާ މުއްސަނދި ކަމެއްގެ ތެރެއިން ކަންތައްތަކެއް މެދުވެރިވާނެ ވާހަކަ. އެއީ، 7 އަހަރުގެ މުއްދަތަށް ދަނޑުވެރިކަމުން ލިބޭ އެއްޗެއް ލިބިގެން މި ބިންމަތި ފުރިގެން ދާނެ ވާހަކަ. އެއީ މުއްސަނދިކަމުގެ ވާހަކަ ހަގީގަތުގަ ބުނާކަމަށް ވަންޏާ. ދެން އެއަށްފަހު ތަދުމަޑު 7 އަހަރު އަނެއްކާ އަންނާނެ. ދެން އެ ތަދުމަޑުކަމާ ބަނޑުހައި ހޫނުކަމުގަ ފެހިކުލަ ހުރި ހުރިހާ އެއްޗެއް އެނޫން ތަކެތި، އޭގެ މާނަޔަކީ އަސްލު ހަގީގަތަށް ބަލާފިޔާ، ފަތްޕިލާވެލިޔާ ވެއްޔާ އަދި މި އެނޫން ވެސް އެފާޑުގެ އެއްޗިވެސް މީހުން ކައި ބޮއެ އުޅޭނެ. މީން ހަގީގަތުގަ މި ރަމްޒުކޮށްދެނީ މުއްސަނދި އަހަރުތަކަށް ފަހު ތަދުމަޑު ބަނޑުހައި ހޫނުކަން އެކުލެވޭ އަހަރުތަކެއް އައިސް މީހުންނަށް މި ކުރިމަތިވާނެ މި ތަދުމަޑުކަމުގެ ވޭން ކުރިމަތިވެގެންދާނެ މިންވަރު. ދެން މި ވާހަކަތައް އޭނަ މި ރަސްގެފާނަށް ދެންނެވުމަށް ހަގީގަތުގަ މި އަވަސް ވަނީ އެހާ ހިސާބުގަ. މިއޭ ޔޫސުފް ޢަލައިހިއްސަލާމް މި ހުވަފެން ތަޢުބީރު ކޮށްދޭ ގޮތަކީ ބުނަން އޭނަ ބޭނުންވޭ ރަސްގެފާނުގެ އަރިހުގަ. މިހެންނޭ މި ހުވަފެނުގެ ތަޢުބީރު އޮތީ. މި ވާހަކަ ދެއްކުމަށް އޭނަ އެބަޖެހޭ ދާން. އެކަމަކު އަޅުގަނޑުމެންނަށް އޭގެ ކުރިން އެބަޖެހޭ މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވި ގޮތް ބަލާލަން. ދެން ޔޫސުފްގެފާނު އަރިހަށް އޭނަ ގޮސް ރަސްގެފާނަށް ފެނިވަޑައިގެންނެވި ހުވަފެންފުޅު ކިޔާދެނީ. ޔޫސުފްގެފާނު ހުވަފެންފުޅު ތަފްސީރުގަ ވިދާޅުވި، ވިދިވިދިގެން 7 އަހަރު ވަންދެން ތިޔަބައިމީހުން ގޮވާން ކުރާ ހުށިކަމެއް، އަދި ތިޔަބައިމީހުން ކަނޑާ ގޮވާމެއް ކުރާގަނޑުގަ ބަހައްޓާށޭ، ކެއުމަށް ބޭނުންކުރާ މަދު އެތިކޮޅެއް މެނުވީއޭ. ދެން އެއަށްފަހު ތަދުމަޑު 7 އަހަރު އަންނާނެ، ތިޔަބައިމީހުން ރައްކާކުރާ ތަކެތިން މަދު އެތިކޮޅެއް މެނުވީ އެ އަހަރުތަކަށް ބަހައްޓާފަ ހުރި ތަކެތި ތިޔަބައިމީހުން ކައި ހުސްކުރާނޫއޭ. ދެން އެއަށްފަހު މީސްތަކުންނަށް ވާރޭ ފެން ގިނައިން ލިބޭނެ އަހަރެއް އަންނާނެ. އަދި އެ އަހަރުގަ އެބައިމީހުން ދިޔަފެލާ ތަކެތިން ދިޔަފެލާނެ. މި ހުވަފެންފުޅުގެ ތަފްސީރު ޔޫސުފްގެފާނު ކިޔާ ދެއްވުމުން ރަސްގެފާނުގެ ނުވަތަ ރަސްގެފާނަށް ރާފޮދު ހިއްޕަވަން އަރުވާ މީހާ ރަސްގެފާނު އަރިހަށް ގޮސް މި ވާހަކަ ދެންނެވުމުން ރަސްގެފާނު ވިދާޅުވަނީ ތިމަންނަގެ ކުރިމައްޗަށް ޔޫސުފްގެފާނު ހާޒިރު ކުރާށޭ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އަދި މިއާ ގުޅިގެން އެ ރަސްގެފާނު ދެން އަމުރު ކުރައްވަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލުން ނެރުއްވުމަށް. ރަސްގެފާނުގެ އަރިސް ޚާއްޞުންގެ ތެރެއަށް ލެއްވުމަށްޓަކާ ހަގީގަތުގަ މި ޖަލުން ނެރުއްވަން ބޭނުންފުޅުވެވަޑައިގަންނަވަނީ ވަޒީރެއްގެ މަޤާމު ދެއްވުމަށް. އެހެން ގޮތަކަށް އަޅުގަނޑުމެން ދަންނަވާ ކަމަށް ވާނަމަ، އެހެންނަމަވެސް ޔޫސުފްގެފާނު ބޭނުންފުޅުވެވަޑައެއް ނުގަންނަވާ މުޖުރިމެއްގެ ގޮތުގަ ހުންނަވާފަ އެ އުސޫލުން ޖަލުން ނުކުންނަވާކަށް. އާއްމުންގެ މި ޚިޔާލަށް އަޅުގަނޑު މި ވާހަކަ މި ބަޔާން ކުރަނީ. އެއްގޮތަކަށް އެކަލޭގެފާނު މި ކުށެއް ކުރައްވައިގެން ޖަލަށް ވަޑައިގަތީކީ ނޫން. އެކަމަކު އެ ޖަލަށް ވަޑައިގެންނެވިއިރުގަ، މުޖްތަމަޢު ތެރޭގަ އެކަލޭގެފާނާ މެދުގަ ދެކެވިފަ އޮތް ގޮތް އަޅުގަނޑު މިތާގަ މި ހާމަކުރަނީ. އެހެން އެ އުސޫލުން ޖަލުން ނުކުމެވަޑައިގަތުން ބޭނުންފުޅެއް ނުވޭ. ބޭނުންފުޅުވެވަޑައިގަންނަވަނީ އެކަލޭގެފާނު އެ ކުށް ނުކުރައްވާ ކަމާ، އެއީ ކުށެއް ގޮތުގަ ތުހުމަތު އަޅުވާފަ، އެކަލޭގެފާނު މި ޖަލަށް ލެއްވި ކަމާ، އެ ކުށުން އެކަލޭގެފާނު ބަރީއަވެވަޑައިގެންފައިވާ ކަން ބަޔާން ކޮށްދެއްވާ ނިމުމުން ދެން ޖަލުން ނުކުމެވަޑައިގަތުމަށް. އެހާ ހިސާބުން އޭރު މުޅި ރަށުތެރެއަށް ކުރިން ފެތުރިފައި އޮތް ތުހުމަތުން ޔޫސުފް ޢަލައިހިއްސަލާމް ބަރީއަވެފައިވާކަން ހާމަކޮށް ދެއްވުމުގެ ކަންތައްތައް ދެން މިތާގަ މި ހިނގަމުން ދަނީ. އެކަލޭގެފާނު އެފަދަ ކަންތައްތަކުން ސަލާމަތްވެފައިވާ ކަންތައްތައް މި ކަންތައްތަކަކީ ހަގީގަތުގަ. އެހެންވީމަ އެކަމަށް މީސްތަކުން ވެސް ފެށީ ހެކިވަންދެން އެކަމާ މެދުގަ. މީން ފެނިގެންދަނީ ނަފްސުގެ ޢިއްޒަތުގެ ހަގީގަތުގަ ނިހާޔަތް. މީހެއްގެ ނަފްސުގެ ޢިއްޒަތުގެ ނިހާޔަތް. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ ނަބީ ބޭކަލެއްގެ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑު މިތާގަ މި ބަޔާންކޮށްލަނީ ނަފްސުގެ ޢިއްޒަތުގެ މުހިއްމުކަން މިތާގަ އަޅުގަނޑުމެންނަށް ހާމަވާކަން. އަދި މި ނަބިއްޔެއްގެ ކަރާމާތްތެރިކަން ހަގީގަތުގަ ބަލާކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަ ސޫރަތު ޔޫސުފްގެ 50 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވާފަ އޮންނަނީ، وقال الملك ائتوني به فلما جاءه الرسول قال ارجع إلى ربك فاسأله ما بال النسوة اللاتي قطعن أيديهن إن ربي بكيدهن عليم. އާދެ، މި އާޔަތުގެ މާނަޔަކީ، ދެން ރަސްގެފާނު ބުންޏޭ، ތިމަންގެ ގާތަށް އެ މީހާ ގެންނާށޭ. ދެންފަހެ ރަސްގެފާނު ފޮނުވި މީހާ އައުމުން އެކަލޭގެފާނު ވިދާޅުވިއޭ، އެމީހުންގެ އަތްކެނޑުނު އަންހެންތަކުންނާ މެދު ކަލޭގެ ސާހިބާ ގާތުގަ އަހާށޭ، ހަމަ ކަށަވަރުން އަހަރެންގެ ސާހިބާ އެބައިމީހުންގެ މަކަރުވެރި ޢަމަލުގެ މަތިން ދެނެ ހުންނާނެ. އާދެ، މިތާގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ވެގެން ދަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް ބޭނުންފުޅުވެ ވަޑައިގަންނަވާކަން އެކަލޭގެފާނުގެ ނަފްސުގެ ޢިއްޒަތް އެ ގޮތުގަ ހުންނަވައިގެން މި ޖަލުން ނުކުމެވަޑައިގެންނެވުމަށް. އެހެންވީމަ، އެ މުޖްތަމަޢު ތެރޭގަ ފެތުރިފަ އޮތް މި ދޮގު ވާހަކަ އެއީ ހަގީގަތް ނޫންކަން ހާމަކުރުމަށް ފަހުގައޭ ޖަލުން ނުކުމެވަޑައިގަންނަވަން ބޭނުންފުޅުވެ ވަޑައިގަންނަވަނީ. މިގޮތަށް އަޅުގަނޑުމެންނަށް މިތާގަ ފާހަގަވެގެން ދަނީ. އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، މިހާރު މި އަޅުގަނޑުމެންނަށް ދެންމެވެސް އިބްރާހިމް އަޙްމަދު އެ ފާހަގަކުރެއްވި ނުކުތާއާ ބެހޭ ގޮތުން އިތުރަށް ވިސްނާލާއިރު އަޅުގަނޑުމެން އެބަ އެނގޭ. ޔޫސުފް ސޫރަތުގެ 50 ވަނަ އާޔަތުން ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އަޅުގަނޑުމެންނަށް އެ ވަޙީ ކޮށްދެއްވަނީ، ބަޔާން ކޮށްދެއްވަނީ ޔޫސުފްގެފާނު ޖަލުން ނެރުއްވާ އަދި ރަސްގެފާނުގެ ދަރުބާރަށް ގެންނެވުމަށް ހިނގާދާ ހާދިސާތަކުގެ ވާހަކަތައް. އަދި އެގޮތުން އަޅުގަނޑު ވެސް އަދިވެސް އެއްފަހަރު އެ ނުކުތާއަށް މި އަލިއަޅުވާލާނަން. އަދި އޭގެ އިތުރު މި މަޢުލޫމާތުކޮޅެއް ދެންނެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަދި ޔޫސުފްގެފާނުގެ އެ ހުވަފެނުގެ ތަޢުބީރު ނުވަތަ އެ ހުވަފެން ތަޢުބީރު ކުރައްވާ ދެންނެވި ދެންނެވުމަށް ނުވަތަ އެކަން ބަޔާން ކޮށްދެއްވުމަށް ރަސްގެފާނު އެކަން ގަބޫލު ކުރައްވާ ޖަލުން ނެރުވުމަށްޓަކާ ފޮނުއްވި މި ރަސްގެފާނުގެ އެ މުވައްޒަފް ގޮސް ޔޫސުފްގެފާނު ދެންނެވުމުން، އަޅުގަނޑުމެންނަށް މިތަނުގަ އަނެއްކާވެސް ހަމަ ހަނދާނަށް އަންނަނީ އެއީ ހުރިހާ އެންމެން ވެސް ހީކޮށްގެން ތިބި، އަދި އާންމުކޮށް އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލުކުރެފަ ގޮތުގަ އެހާ އުނދަގުލުގަ، ޖަލުގަ، ދަތި ހާލުގަ އުޅުއްވާފަ، އެ ފުރުސަތު ލިބި ވަޑައިގަތީމަ، އެއްވެސް ކަހަލަ ޝަކުވާއެއް ނެތި، އެއްވެސް ކަހަލަ ދެކޮޅު ހެއްދެވުމެއް ނެތި، އަވަހަށް މިނިވަންވެ ވަޑައިގަތުމަށް އަވަސްވެވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑުމެން އެންމެންނަށްވެސް މި ވިސްނިފަ މި އޮންނަނީ. ނުވަތަ އަޅުގަނޑުމެން އެންމެން ހީކޮށްގެން މި ތިބީ. އަދި މި ވާހަކައިން އަޅުގަނޑުމެންގެ މި ވިސްނުން ހިނގާ. އެހެންނަމަވެސް، އެކަލޭގެފާނު ހަމަ ކުރިން ވެސް އިބްރާހިމް އިޝާރާތް ކުރެއްވި ގޮތަށް އެކަމަށް މި ދެކޮޅު ހެއްދެވި އެ ގޮތުގަ ނިކުމެވަޑައިގަންނަވާ. ދެން 51 ވަނަ އާޔަތަށް އަޅުގަނޑުމެން މި ޖެހިލާއިރުގަ ދެން މި ފެންނަނީ ޔޫސުފްގެފާނު އެގޮތަށް އެކަލޭގެފާނުގެ އިސްތަށިފުޅުގަ އެއްވެސް ކަހަލަ ކުށެއް ނެތްކަން ބަޔާންކޮށް ދެއްވާ، އެކަން ނިމެވުމަށްފަހުގަ ޖަލުން ނިކުމެވަޑައިގަންނަވަން ހުންނެވި ކަމަށް ވިސްނާވަޑައިގެން އެ ވިދާޅުވި ވާހަކަތަކުގަ ގުޅޭ ގޮތުން އަންނަ އާޔަތަށް. އަދި ދެން މި އެކަލޭގެފާނު އެބަ ވިދާޅުވޭ، މި އެ އަންހެނުންނަށް ސުވާލު ކުރުމަށް އެކަލޭގެފާނާ ބެހޭ ގޮތުން އެއްވެސް ކަހަލަ ކުށެއް އެ ކަނބަލުންނަށް ފާހަގަކުރެވިފަ އޮތްތޯ ނުވަތަ އެއީ ކިހިނެއް ހިނގާފަ އޮތް ކަމެއްތޯ. އަދި އެ ވާހަކަތައް 51 ވަނަ އާޔަތުން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އާޔަތުން ބަޔާންކޮށްފައިވާ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަދި މި އާޔަތުގަ ދެން އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ރަސްގެފާނު އެ ހުރިހާ މި އަންހެން ސާހިބުންތައް ގަނޑުވަރަށް ގެންނަވާ އެ ކަނބަލުންނަށް ދަންނަވަނީ ޔޫސުފްގެފާނާ ބެހޭ ގޮތުން ތި ކަނބަލުން ވިދާޅުވަނީ ކީކޭތޯއޭ؟ އާދެ، އެވަގުތުގަ އެ އެންމެން ވެސް، އެ ހުރިހާ އަންހެން ސާހިބުން ވެސް، އަދި އަޅުގަނޑުމެންނަށް އެނގޭނެ މީގެ ކުރީގަ އެ އަންހެން ސާހިބުން ވަނީ ޔޫސުފްގެފާނު ދެކެވަޑައިގަތުމަށްޓަކާ ގަނޑުވަރަށް ވަޑައިގެންފަ ނޫނިއްޔާ މި އަޒީޒް މިސްރުގެ ވަޒީރުގެ ދަރުބާރަށް ގެނައިފަ. ކޮންމެއަކަސް އެވަގުތުގަ އެމީހުން މަސައްކަތް ކުރަމުން ދިޔަ ޔޫސުފްގެފާނަށް، މި ޔޫސުފްގެފާނު މި ޖަލަށް ލުމާ މިކަންކަމުގަ ހަރަކާތްތެރިވުމާ އެކަމުގެ ނަސޭހަތް ދެއްވާފަ ވަނީ. އެހެންނަމަވެސް މިވަގުތު އާދެ، ޔޫސުފްގެފާނު ޖަލުން ނިކުމެވަޑައިގަތުމުގެ މަރުހަލާ ހިނގަމުން ދިޔަ ވަގުތުގަ މި އެންމެން ވެސް ވަނީ ހަމަ ކަނޑައެޅިގެން އެކަމަށް އިޢުތިރާފްވެފަ. އެންމެން ބުނި، قلن حاش لله ما علمنا عليه من سوء. އާދެ، މިރޭވެސް އަޅުގަނޑަށް މި ޖެހެނީ މިހާ ހިސާބުން ޕްރޮގްރާމުން ވަކިވާން. މި ވާހަކަޔަކީ ވަރަށް އަސަރާއެކު ބައެއް ބޭފުޅުން އަޑުއައްސަވަމުން ގެންދަވާ ވާހަކަކަން އަޅުގަނޑުމެންނަށް އެނގެމުންދޭ. އަދި އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭ މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން މިރޭ މި ވަކިވެލަނީ. ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤް، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.